아, 천천히 해도 되겠다. 뒷팀이 없고 앞팀이 있는 상황에서는 빨리 버디하고 싶지만 좀 참도록 하겠습니다. 그렇게 길 만드시면 안 돼요. 아니 여기 홀컵이 너무 심하게 튀어나와가지고. 아니, 간혹 이렇게 하면서 길 만드시는 분 계세요. 아니 깜짝이야. 또 길 만든다. 알았어. 이게 신발 자국. 알았어요. 이거 또 길 만든다. 길 만들어. 아니 이 엄청나게 큰 디봇이 있어요 지금. 저 넣어야 되는데. 네, 맞아요. 들어갈 것 같아요. 거리감만 맞으면. 저도 들어갈 것 같아요. 거리감과 방향만 맞으면.